నమస్కారం. నా పేరు చరితార్థిని. నేను అన్నమయ్య జిల్లాకు చెందిన రైల్వేకోట మండలం నుంచి 10వ తరగతి కంప్లీట్ చేశాను. ఇక్కడ నాకు 595 మార్క్స్ రావడం వల్ల నాకు ప్రతిభ అవార్డు ఇచ్చారు. దానికి తరఫున నాకు 20,000 నగదు బహుమతి ఇచ్చారు. దానికి బహుమతిని నేను జనసేన పార్టీ అధినేత అయిన పవన్ కళ్యాణ్ గారి పిఠాపురం అనాథ శరణాలయానికి సంబంధించిన సేవా కార్యక్రమానికి డొనేట్ చేస్తాను. ఇది నేను ఎందుకు చేస్తున్నానంటే మా నాన్నకి పవన్ కళ్యాణ్ గారు అంటే చాలా ఇష్టం. ఆయన చేసే ప్రతి ఒక్క పనిలో మా నాన్నగారు ఫాలోవర్ గా ఉండి డివోట్ చేసి మరి పవన్ కళ్యాణ్ గారు చేసే ప్రతి ఒక్క పనిని ఉద్దేశంగా తీసుకొని మా నాన్నగారు హెల్ప్ చేయమన్నారు. అందుకని నేను నాకు వచ్చిన నగదు బహుమతిని పవన్ కళ్యాణ్ గారి తరఫున అనాథ శరణాలయానికి డొనేట్ చేశారు. చెక్కుని మా నాన్నగారి చేతుల మీద